హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి వైభవ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్యపాదాయ నితాయ కృపాప్రదాయినే గౌరకథాదామదాయ నగర గ్రామతారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 9వ అధ్యాయము అయినటువంటి అధ్యాయం శ్రీకృష్ణ భగవానుని సమక్షమున భీష్మదేవుని నిర్యాణము అనున్నది ఈ అధ్యాయము. సో ఇక్కడ మరి ఈ అధ్యాయంలో యుధిష్ఠిర మహారాజు కురుక్షేత్ర యుద్ధం తర్వాత తీవ్ర పశ్చాత్తాపంతో బాధపడుతూ ఉన్నటువంటి, ఎందుకంటే తాను ఎంతోమంది బంధువులను సంహరించాను అంటే ఆ యుద్ధం కారణంగా బాధపడుతూ ఏది ధర్మము ఏమిటి అనేటువంటి సందేహంలో ఉన్నటువంటి ఆ సందర్భంలో ఆయన భీష్మదేవుడి వద్దకు వెళ్ళడము,
ఆ భీష్మదేవుల వారు ఆ బాణశయ్యపై, బెడ్ ఆఫ్ ఆరోస్ అంటాం, సో అంపశయ్యన పైన ఆయన చివరి శ్వాస కోసం వేచి ఉన్నటువంటి సందర్భం. అప్పుడే అక్కడే శ్రీకృష్ణ భగవానులు ఇంకా మహర్షులు గొప్పవాళ్ళు ఉన్నటువంటిది. సో మనకి ఆ మొదటి కొన్ని శ్లోకాలలో, అంటే 1వ శ్లోకం నుండి 7వ శ్లోకం వరకు కూడా పశ్చాత్తాపము, ధర్మ జిజ్ఞాస అనేటువంటి అంశాలు మనకి ఆ తెలుస్తూ ఉంటుంటాయి. తదుపరి శ్లోకాలలో ఆ భీష్మలు వారు చెప్తూ ఉంటుంటారు. ఆ కృష్ణ భగవానుల వారి యొక్క మహిమలను గురించి చెప్తూ ఉంటారు. ఆయన భక్తులను రక్షించేటువంటి, ఎందుకంటే పాండవులకు జరిగినటువంటి, అంటే వారి యొక్క జీవితంలో జరిగినటువంటి ప్రమాదాలన్నిటి నుండి బయటపడ్డటువంటి విషయం. అంటే అవన్నీ కూడా కృష్ణుడి మహిమ వలన జరిగినదే, అది వారి యొక్క శక్తి వల్ల కాదు. అది దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క కృప వల్లనే జరిగినది. ద్రౌపది రక్షణం కానీ, అరణ్యవాసంలో వాళ్ళు పడ్డటువంటి కష్టాల నుండి రక్షణ కానీ, చివరికి కురుక్షేత్ర యుద్ధంలో వారు పొందినటువంటి సహాయం కానీ, అవన్నీ కూడా అవి శ్రీకృష్ణ భగవానుల వారి కృప వల్లనే జరిగినది అంటూ భీష్ముడు చెప్తూ ఉంటాడు. ఇంకా కొనసాగింపుగా ఆ కృష్ణుడి యొక్క ఆ యోజన, అంటే ప్లాన్ ఉంది ఏదైతే ఉందో అది ఎవరికీ అర్థం కాదు. ఆయన యొక్క లీలల్గా చెప్పబడేటువంటి ఆయన యొక్క ప్లాన్ ఏదైతే ఉందో అది ఎవరికి కూడా అర్థం కాదు అని మహర్షులు కూడా అయోమయంలో పడేటువంటి ఉంటుంది. అందుకే ఆయన యొక్క సంకల్పం ఏ విధంగా ఉంటే దానిని యథావిధిగా అంగీకరించాలి అనేటువంటిది అక్కడ మరి భీష్ముల వారు ధర్మరాజుకి ఉపదేశం చేస్తూ ఉన్నటువంటి చెప్పి ఇంకా అక్కడ చెప్పేటువంటిది ఏంటంటే, ఇప్పుడు మరి కురుక్షేత్ర యుద్ధం ముగిసినది, నీవు రాజుగా ఉన్నావు, ధర్మంగా రాజ్య పరిపాలన చెయ్యాలి అని చెప్పినటువంటి విషయాన్ని కూడా మనము అక్కడ చూసినటువంటిది. తదుపరి ఇంకా భీష్ములు వారు ఒక గొప్ప సత్యాన్ని తెలియచేసినటువంటి అంశాన్ని మనము 18వ శ్లోకం నుండి చూస్తాము. ముఖ్యంగా హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? క్లియరే కదా వాయిస్ నాది? ఎస్ ప్రభుజీ, క్లియర్గానే ఉంది. హరే కృష్ణ. సో ఇక్కడ భీష్ములు వారు ఒక గొప్ప సత్యాన్ని వ్యక్తీకరిస్తూ ఉన్నటువంటిది మనకి మనం చూసేటువంటి ఈ 18 నుండి 20వ శ్లోకం వరకు, 21వ శ్లోకం వరకు కూడా గొప్ప సత్యాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. సో ఎవరైనా చెప్పగలరా ఆయన తెలియచేసినటువంటి ఒక రహస్యము, అంటే యథార్థము, సత్యము, నిజమైనటువంటి అంశం? హరే కృష్ణ. విన్నారు కదా పూర్వపు క్లాసులలో? తెలిసిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి ఫస్ట్, నేను అడుగుతాను ఎవరికనేటువంటిది, మీరు మాట్లాడడం కాదు. హరే కృష్ణ. ఒక పాయింట్లో చెప్పొచ్చు, ఆయన ఫస్ట్గా 18వ శ్లోకంలోనే చెప్తారు అనుకుంటాను. 18 దాదాపుగా 19 వీడియోస్లలో వస్తూ ఉంటుంది. ఎస్, హరే కృష్ణ. కాలింది ప్రియ రాణి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇక్కడ భీష్మ ఆచార్య గారు ఏం చెప్తారంటే, ఎప్పుడు కృష్ణుడిని స్మరణ చేస్తూ ఉండాలి. అది ఇంకోటి ఏంటంటే, ఇది ఎన్ని కష్టాలు వచ్చినా చేసినా అవి కృష్ణుడి మహిమలు ఉంటాయి. అంటే కృష్ణుడు క్రియేట్ చేసిందే ఉంటుంది, కానీ ఎప్పుడు మనం గుర్తు చేసుకుంటూ ఉండాలి కృష్ణుడిని అని అలా ఉంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఇంకా ఎవరైనా? సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అదే 18th శ్లోకాలని ఆది పురుషుడు ఆయన దివ్య భోక్త అయిన దేవాది దేవుడు అయినా కూడా మోహానికి గురి అయిన వాళ్ళు ఆయన గుర్తించలేరు. ఆ మాయతో ఆయన మనల్ని మోహంలో పడేస్తారని చెప్పారు ప్రభుజీ. హరే కృష్ణ. సో ఇంకా
హరే కృష్ణ. ఎవరైనా? సో ముఖ్యంగా ఆ, చెప్పినటువంటి సత్యము మాతాజీ, రాజేశ్వరి మాతాజీ. ప్రభుజీ హరికృష్ణ. అంటే ఆయన మనలో ఒకనిగా జన్మించినప్పటికి కూడా ఆయన దివ్య మహిమలు కలవాడు, ఆదినారాయణుడు. వృష్టి వంశమున జన్మించినప్పటికి కూడా సామాన్య మానవుడు కాదు, ఆయన మహిమ కలవాడు అని తెలియజేస్తుంది. హరే కృష్ణ. ఓకే, హరే కృష్ణ. అందరూ కూడా దాదాపుగా కాన్సెప్ట్ మాత్రం ఓకే ప్రభుజీ కూడా. హరే కృష్ణ. సో అంటే హరే కృష్ణ. కష్టాలకు గురి చేస్తాడు, అంటే విశుద్ధ భక్తుని కష్టాలకు గురి చేసి అన్యదా నాస్తి శరణం మమ అన్నట్లు చేసుకొని ఆయన హరే కృష్ణ. దివ్య సన్నిధికి ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ముఖ్యంగా ఇక్కడ మనకి ఆయన తెలియచేసినటువంటి గొప్ప సత్యము మాతాజీ చెప్పినట్లుగా ఈ కృష్ణుడు మనతో తిరుగుతూ ఉన్నటువంటి ఈ కృష్ణుడు మన బంధువు మాత్రమే కాదు, ఆయనే పరమాత్మ, ఆయనే పరబ్రహ్మ, ఆయనే ఆదినారాయణుడు అని మానవుడిలాగా సో మరి మనలా మానవుడిలాగా కనిపించినప్పటికీ కూడా ఆయనే దేవదేవుడు అనేటువంటి అంశాన్ని చాలా స్పష్టంగా, చాలా సత్యాన్ని, వాస్తవికమైనటువంటి అంశాన్ని ఆయన ఆ శ్లోకాలలో తెలియచేసినటువంటిది అంశాన్ని మనము అక్కడ చూస్తూ ఉంటాం. సో ఎందుకంటే ఆ అచింత్యుడైన ఆది పురుషుడే ఈ శ్రీకృష్ణుడు, ఈతడే దివ్యభోక్త అయిన ఆదినారాయణుడు. వృష్ణి వంశమున ఈతడు మనలో ఒకని వలె సంచరించుచు తనసే సృష్టించబడిన మాయచే మనలను మోహపరుస్తూ ఉన్నాడు అంటూ యథార్థమైనటువంటి సత్యాన్ని, తర్వాత శ్రీల ప్రభుపాదుల వారు భాష్యంలో దానికి సంబంధించినటువంటి సమర్థించేటువంటి అంశాలన్నిటినీ కూడా చాలా స్పష్టంగా చెప్తున్నటువంటిది. సో అలాగే ఇతర అందరూ కూడా మరి ఆ విషయాన్ని ఎరిగి ఉన్నటువంటి అంశమే అంటూ శివుడు, ఇతరులు అనేటువంటి అంశం కూడా మరి ఇంకా వారికి తెలియచేసేటువంటిది, ఓ రాజా, ఎవరినైతే నీవు అజ్ఞానం చేత మేనబావయని, ప్రియమిత్రుడు అని, శ్రేయోభిలాషి అని, మరి శశివుడని, దూతని, సుహృత్తమని భావించితివో అతడే సాక్షాత్తు దేవదేవుడు. దేవదేవుడైనందున ఈతడు సర్వుల హృదయముల యందు విరాజమానుడై ఉన్నప్పటికీ కూడా సమదర్శి అయిన ఈతడు వైషమ్యము అనేటువంటి అహంకారమునకు దూరుడు, సర్వజీవుల ఎడ సమత్వ భావంతో ఉండేటువంటిది. భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తారు, నాకు ఎవరు కూడా విరోధి కానీ, మరి నేను ఎవరి ఎడ పక్షపాత ధోరణితో ఉండను, కానీ ఎవడైతే నన్ను కావాలనుకుంటాడో అతన్ని నేను రక్షిస్తాను అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ మరి ఆయన అటు కౌరవుల ఎడ కానీ పాండవుల ఎడ కానీ ఎటువంటిది లేదు, కానీ పాండవులు ఆయన్ని కావాలనుకున్నారు కనుక వారి యొక్క రక్షణను ఆయన చూసినటువంటిది. సో మరి అందువలనే భగవంతుడు చేసేటువంటి ఏ కార్యమైనా ఈ భౌతిక జగత్తుకు పరమైనటువంటిదిగా ఉండేటువంటి అంశంగా చెప్తారు. భవానీ మాతాజీ హ్యాండ్ రైజ్ చేశారు, ఏంటి చెప్తారు? లేదు ప్రభు, ఇందాక మీరు అడిగినప్పుడే చేశాను, ఇంకా వాళ్ళు చెప్పేసారు. హరే కృష్ణ. సో సర్వజీవుల ఎడ సమచిత్తాన్ని కలిగి ఉన్నటువంటి వాడుగా ఆయనను చెప్పినటువంటి అంశాన్ని చూస్తాము. అలాగే 22వ శ్లోకం, మీరు గత వారం చూసినటువంటి చివరి శ్లోకంలో ఆయన చెప్తారు, సర్వుల ఎడ సమానమగు దయను కనబరుచువాడైనను నేను అనన్య సేవకుడనైన కారణమున ఈ దేవదేవుడు నా ప్రాణత్యాగ సమయమున అత్యంత దయతో నాకు దర్శనమొసగినాడు అంటూ, అంటే
ఇతరులు అక్కడ దర్శనం ఉన్నటువంటి అక్కడ ఉన్నటువంటి కృష్ణుణ్ణి సాధారణ మానవుల్లాగా చూసినప్పటికీ కూడా మరి ఆ భీష్ముడు విశుద్ధ భక్తుడైనటువంటి ఆయన యొక్క సేవకుడు ఆయన చెప్పుకుంటున్నాడు ఇక్కడ, అనన్య సేవకుడును నేను. అంటే ఆ భగవంతుని ధ్యాస తప్ప ఇతరులు ఏవీ లేకుండా ఉండేటువంటి భక్తి భావనలో ఉన్నటువంటి కారణంగానే మరి నా అంత్యకాలమునందు ఆ దేవదేవుని యొక్క దర్శనము ఆయన దయతో నాకు కలిగింది. నేను భక్తుడనే అయినప్పటికీ కూడా ఆయన కరుణ వల్లనే నాకు ఇది లభించింది, అంతేగాని నేను చేసుకున్న గొప్పగా అనేటువంటిది ఆయన ఇక్కడ ప్రస్తావించట్లేదు. అది మనం ఇక్కడ ఆయన చూడండి, ఇక్కడ అనన్య సేవకుడునైన కారణమున ఆ దేవదేవుడు నా ప్రాణత్యాగ సమయమున అంటే అంత్యకాల సమయమున అత్యంత దయ, ఆ భగవంతుని యొక్క దయతో ఆ భగవంతుడు మరి ఆయన యొక్క దయ ద్వారానే, ఆయన యొక్క మెర్సీ కారణంగానే నాకు ఆయన దర్శనం లభిస్తుంది అంటూ ఆయన ఇక్కడ ఆ భీష్ముడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మరి భీష్ముడు చెప్తున్నటువంటి విధంగా అందరికీ ఆయన సమానమే, కానీ భక్తులపై ఆయన ప్రత్యేకమైనటువంటి కృపను చూయించేటువంటి వాడు. కనుకనే మరి ఇప్పుడు మరి మరణ సమయము ఆసన్నమైనటువంటి ఆ సమయంలో శ్రీకృష్ణుడు స్వయంగా భీష్ముని ఎదుట, ఆయనకు చివరి క్షణాల్లో ఎదుటగా నిలబడి ఉన్నటువంటి ఇది మనకి చూస్తూ ఉన్నటువంటిది. సో కాబట్టి నిష్కపట భక్తికి, అనన్య భక్తికి ఆ భగవంతుని యొక్క ప్రత్యక్ష అనుగ్రహము లభిస్తుంది అని ఈ భీష్ముని యొక్క ఉదాంతము ద్వారా మనకి తెలుస్తూ ఉన్నటువంటిది. సో మొత్తంగా ఇప్పటి వరకు చూసినటువంటి దాంట్లో ధర్మం తెలుసుకోవడానికి మరి గొప్ప మహానుభావులను, యోగులను, మహాజనులను ఆశ్రయించాలి. ధర్మరాజు చేసినటువంటిది అదే. సో భగవంతుని యొక్క యోచనం అనేటువంటిది, ఆయన యొక్క ప్లాన్ అచింత్యము. మనలాంటి ఈ చిన్నటువంటి దాని మనసుతో మనం అర్థం చేసుకోలేనటువంటిది ఇది. సో మరి ఆ భగవంతుని యొక్క యోచనను అర్థం చేసుకోవడానికి అత్యున్నతమైనటువంటి మార్గము భక్తి. మరి ఇక్కడ ఎదురుగా ఉన్నటువంటి కృష్ణుడే పరబ్రహ్మము, ఆదినారాయణుడు. ఆయన భక్తులపై ప్రత్యేకమైనటువంటి కృపను కనబరుస్తారు అనేటువంటిది ఇప్పటి వరకు మనం చూసినటువంటి దాని ద్వారా తెలుస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ ముఖ్యంగా ఇప్పటి వరకు మనకు కనిపించేటువంటి అంశాలలో కొన్ని పాయింట్స్గా చెప్పుకున్నట్లయితే యుధిష్ఠిరుడికి కలిగినటువంటి ధర్మ సందేహము, మరి దానిని నివృత్తి చేసుకోవడానికి ఆయన ఆశ్రయించినటువంటిది మహాజనుడు భీష్ముడు. ఆయన యొక్క భీష్మ జ్ఞానాన్ని ఇక్కడ వ్యక్తపరిచినటువంటి విషయాన్ని మనం చూస్తున్నాము. అదే ఆ జ్ఞానము ద్వారానే కృష్ణుని యొక్క పరమాత్మ తత్వం, పరతత్వాన్ని, ఆయనే సమస్త సృష్టికి మూలము అని తెలుసుకోవడము, తద్వారా భక్తి మహిమను ఆయన తెలియచేసినటువంటి అంశంగా మనము చూడవచ్చు ఇప్పటి వరకు వచ్చినటువంటి అంశాలను. ఇక మనం చూడబోతున్నటువంటి ఇవాళ ఈ శ్లోకాన్ని మనం ఒకసారి చూసినట్లయితే 20 శ్రీమద్ భాగవతము మొదటి స్కందము మరి 9వ అధ్యాయము అయినటువంటి భీష్మ దేవుని యొక్క నిర్యాణము శ్రీకృష్ణ భగవానుని సమక్షమున. సో ఇంకా చెప్పాలంటే భీష్మ దేవుని యొక్క ఉపదేశాలు యుధిష్ఠిర మహారాజుకు అని కూడా చెప్పుకోవచ్చు. ఎందుకంటే ఆయనకు చెప్తూ ఉన్నటువంటిది భీష్మదేవుని యొక్క ఇది. సో ఆయన మరి ఈ 23వ శ్లోకములను చూసినట్లయితే భక్త్యావేశ్య మనో యస్మిన్ వాచాయన్నామ కీర్తయన్ త్యజన్ కలేవరం యోగి ఉచ్యతే కామకర్మభిః. సో భక్త్యావేశ్య మనో యస్మిన్ వాచా యన్నామ కీర్తయన్ త్యజన్ కలేవరం యోగిం ఉచ్యతే కామ కర్మభిః అంటూ
అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో హరే కృష్ణ. నీలిమా శెట్టి మాతాజీ, హరే కృష్ణ ప్రభుజీ, దండోత్ ప్రణామ్. తాత్పర్యం భాష్యం దేని- 2 చదవమంటారా ఒక్క నిమిషం. ప్రభుజీ? ఒక్క నిమిషం ఆగండి, నేను అడుగుతాను. ఓకే. ఓకే. సో ముఖ్యంగా ఈ శ్లోకం యొక్క భావాన్ని చూసినట్లయితే, అనన్య భక్తి చేతను, ధ్యానము చేతను, పవిత్రమైన నామ కీర్తనము చేతను భక్తుని మనసునందు సాక్షాత్కరించడి శ్రీకృష్ణ భగవానుడు దేహత్యాగ సమయమున ఆ భక్తుని సర్వ విధములైనటువంటి కామ్య కర్మల బంధనము నుండి ముక్తిని చేయును. ఎందుకంటే భక్తి భావనల్లో కోరుకునేటువంటిది ఈ జనన మరణాలకు అతీతమైనటువంటి శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క అనుగ్రహము, నిత్యమైనటువంటి ఆ భగవంతుని యొక్క ఆ ధామంలో, నిత్య ఆధ్యాత్మికమైనటువంటి ఆ ధామంలో ఆ నిత్యమైనటువంటి ఆనందాన్ని అనుభవించే విధంగా మరి ముక్తిని కోరుకోవడం, అంటే ఈ జనన మరణాలకు అతీతంగా ఆ భగవద్ధామంలో భగవంతుని యొక్క ధామాన్ని చేరుకొని ఉండడమే మరి ప్రతి భక్తుడు కూడా కోరుకునేటువంటి అంశము. సో ఈ క్రమంలోనే మనకి ఇక్కడ ఈ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, సో ఇక్కడ ముఖ్యంగా భీష్మదేవుల వారు తన చివరి సమయంలో చెప్పేటటువంటి మహాతత్వము భక్తి, స్మరణ, నామ సంకీర్తనము అనేటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నటువంటిది మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే భక్త్యావేశ్య మనోయస్మిన్ వాచా యన్నామ కీర్తయన్. భక్త్యా అంటే భక్తి చేత, ఆవేశ్య అంటే ధ్యానం చేతను, మనః అంటే మనస్సు, యస్మిన్ యవ్వనియందు, వాచ అంటే పదములు, పలుకులు, యత్ శ్రీకృష్ణుని యొక్క, ఎవరైతే అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క నామ, ఆ పవిత్ర నామమును కీర్తయన్, కీర్తించడము ద్వారా, త్యజన్ విడిచుట, కలేవరం అంటే ఈ భౌతిక దేహాన్ని, అంటే ఈ దేహాన్ని వదిలి, ఆత్మ ఈ దేహాన్ని వదిలి వేసేటువంటి సమయంలో జరిగేటువంటి ఆ విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో కనుకనే భక్త్యావేశ్య మనోయస్మిన్ వాచాయన్ నామ కీర్తయన్ చెప్తున్నాడు. అంటే ఇక్కడ భక్తి, స్మరణము, అంటే మనసులో భగవంతుని పైన ధ్యానం, మనసా స్మరణం, ఇక్కడ వాచా నామ సంకీర్తనం అని చెప్తూ ఉంటారు, వాచా కీర్తనం అని చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి హరే కృష్ణ. సో ఇవి అంటే ఆ భక్తి, భగవంతుని యొక్క స్మరణ, భగవంతుని యొక్క నామ వాచా కీర్తనం, నామ సంకీర్తనం, ఇవి ఉన్నప్పుడే ఒక భక్తుడి యొక్క భక్తి పరిపూర్ణమవుతుంది అని చెప్పబడుతుంది. సో మనకి నవవిధ భక్తి మార్గాల్లో శ్రవణం, కీర్తనం, స్మరణం అంటూ ఆ నవవిధ భక్తి ప్రధాన సూత్రంగా చెప్పబడిన శ్రవణ, కీర్తన, స్మరణములు. సో మరి అందుకే ఇక్కడ ఇవి అంత్యకాలంలో కలిగేటువంటి ఫలితాలు. అందుకే ఇక్కడ అంటున్నారు త్యజన్ కలేవరం, శరీరంను విడిచే సమయము. మరి ఆ సమయంలో అంత్యకాలంలో ఎవరైతే భగవంతుణ్ణి స్మరిస్తూ ఉంటుంటాడో అటువంటి వాడు మాత్రమే కర్మబంధనాల నుండి పూర్తిగా విముక్తుడవుతాడు. అలాగే ఇక్కడ ఈ శ్లోకంలో యోగి,
త్యజన్ కలేవరం యోగి. హరే కృష్ణ. యోగి అంటూ చెప్పబడుతుంది. మరి యోగులు అంటే ఈ శ్లోకం ప్రకారంగా కేవలము మనం చెప్తూ ఉన్నట్లుగా బయట బాహ్య ప్రపంచంలో చెప్తున్నట్టు, భౌతికంగా చెప్తున్నట్లు ఆసనాలు వేసి ఇది చేసేటువంటి వాడు కాదు. ఎవడైతే భగవంతునిపై ఎప్పుడూ మనసును స్థిరంగా ఉంచిన వాడే నిజమైనటువంటి యోగి. భగవద్గీతలో కూడా చెప్తారు కదా. సో అంటే ఆ భగవంతునికి దగ్గరగా ఉండేటువంటి యోగం, భగవంతునికి దగ్గరగా అంటే భగవంతునిపై ఎప్పుడూ తన యొక్క మనసుని స్థిరంగా నిలిపి ఉంచినటువంటి వాడే నిజమైనటువంటి యోగి అని పిలుస్తారు. మరి అటువంటి ఆ భక్తి యోగం మహిమ. భక్తి యోగం అంటే జ్ఞానము లేదా భౌతికమైనటువంటి కర్మ కాదు. సో ఈ భక్తి యోగమే పరమ మార్గంగా చెప్తూ ఉన్నటువంటిది. మరి ఇది ఎలా లభిస్తుంది అంటే నిరంతరము యొక్క భక్తి వల్ల, మనసుని శుద్ధి చేసుకోవడం వల్ల అంత్యకాల స్మరణం సులభమవుతుంది అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ భీష్ముని యొక్క పరిస్థితి చూసినప్పుడు మరి బాణాల యొక్క శయ్య పైన, అర్జునుడు ఏర్పరిచినటువంటి బాణాల యొక్క శయ్య పైన ఆయన ఉన్నటువంటిది, కానీ ఆయన యొక్క మనసు శ్రీకృష్ణుడి పైన స్థిరంగా ఉన్నది. ఎందుకంటే ఆయన జీవితాంతం సాధన చివరి ఫలితంగా మరి ఆ భగవంతునిలో ఉండగలిగేటువంటిది. సో కనుక మరి ఆ నామ సంకీర్తనమే సులభమైనటువంటి యోగంగా చెప్తూ ఉంటారు. ఆ కృష్ణుని యొక్క నామమే మనకు ముక్తి ద్వారము. ఎందుకంటే మనం ఏదైతే జీవితాంతం ఒక పరీక్ష రాయాలనుకున్నప్పుడు దానికోసం ముందు చదివినటువంటిది ఏదైతే ఉందో అది మాత్రమే ఆ పరీక్షలో రాయగలుగుతాం. మనం జీవితాంతా కృష్ణుని భక్తితో స్మరించినట్లయితే చివరి క్షణంలో కూడా ఆయన స్మరణం స్వయంగానే వస్తుంది అని చెప్తారు. అప్పుడే జీవుడు ఈ జనన మరణ చక్రాల నుండి బయటపడగలడు అనేటువంటిది మనకి ఈ శ్లోకం ద్వారా తెలియచేయబడుతూ ఉన్నటువంటి అంశం. అందుకే చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అనన్య భక్తి చేతను, ధ్యానం చేతను, పవిత్రమైన నామకీర్తనం చేతను భక్తుని మనసునందు సాక్షాత్కరించబడేటువంటి శ్రీకృష్ణ భగవానుడు దేహత్యాగ సమయమున ఆ భక్తుని సర్వ విధములైన కామ్యకర్మల బంధనము నుండి విముక్తుణ్ణి చెయ్యును. అంటే ఈ భౌతిక బంధనముల నుండి బయటపడేసి మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని అంటే ఆధ్యాత్మిక లోకానికి చేరుకునే విధంగా చెయ్యగలడు అనేటువంటిది చెప్పబడుతుంది. హరే కృష్ణ. నీలిమా శెట్టి మాతాజీ చదవండి ఇప్పుడు. హరే కృష్ణ ప్రభుజీ, దండోత్. జాగ్రత్తగా వినండి, అందరు కూడా వింటూ ఉండండి జాగ్రత్తగా. హరే కృష్ణ. శ్రీమద్ భాగవతము ప్రథమ స్కందము అధ్యాయము 9 శ్లోకము 23 భాష్యంపై శ్రీల ప్రభుపాద. మనస్సును సమస్త ఇతర విషయముల నుండి దూరము గావించి కేంద్రీకరించుటయే యోగం అనబడును. అది ఏ సమాధి లేదా భగవత్ సేవ యందు 100కి 100 నియుక్తమగుట కాగలదు. ఆ విధంగా మనస్సును కేంద్రీకరించువాడే యోగి అనబడును. అటువంటి యోగి శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, ధ్యానము, సఖ్యము, ఆత్మ నివేదనము అనేది నవవిధ భక్తి మార్గములతో సంపూర్ణంగా శ్రీకృష్ణ భగవానుని ఆలోచనల యందే తన చిత్తము రమించు రీతిగా 24 గంటలు భక్తియుత సేవలో నియుక్తుడగును. సమాధి యొక్క అత్యున్నత పూర్ణ స్థితిని వర్ణించు విషయంన భగవద్గీత యందు వివరింపబడిన రీతి అటువంటి యోగాభ్యాసము ద్వారా భక్తియుత సేవ ద్వారా కలయిక మనుజుడు భగవాన్చే గుర్తింపబడును. అటువంటి దుర్లభుడైన భక్తుడు యోగులందరిలోనూ అత్యుత్తముడని శ్రీకృష్ణుడు పలికియున్నాడు. అట్టి పూర్ణుడైన యోగి భగవత్ కరుణచే ఆ దేవదేవుని యందు సంపూర్ణ జ్ఞానంతో మనస్సును కేంద్రీకరింపగలుగును. ఆ విధముగా దేహ త్యాగంనకు పూర్వము భగవానుని పవిత్ర నామంను కీర్తించిన యోగి భగవాన్ని అంతరంగిక శక్తి ద్వారా భౌతిక జీవనంను గాని దాని అనుబంధ విషయంను గాని లేనటువంటి నిత్య లోకములలో ఒక దాని యందు చేరుచున్నాడు. భౌతిక జీవనమున జీవుడు ప్రతి జన్మయందును కర్మానుసారము త్రివిధ తాపములకు గురి కావలసి వచ్చును. విషయ కోరికల వలన
అట్టి భౌతిక జీవనము సంప్రాప్తించుచున్నది. భగవత్ సేవ అనున్నది జీవుని సహజ కోరికలను నశింపచేయదు, కానీ అది భక్తియుత సేవ అనేది సరి అయిన ప్రయోజనము కొరకే వినియోగింపబడును. ఇది ఏ ఆధ్యాత్మిక లోకమును చేరవలెనను కోరికను సఫలము కావించుచున్నది. భీష్మదేవుడు ఇచట భక్తి యోగం అనేది ప్రత్యేకమైన యోగంను గూర్చియే తెలియజేయుచున్నాడు. భౌతిక దేహంను త్యజించుటకు పూర్వమే శ్రీకృష్ణ భగవాన్ని ప్రత్యక్షంగా తన సమక్షంన దర్శింపగలిగినట్టి భాగ్యశాలి అతడు. కనుకనే ఆ దేవదేవుడు తన దృష్టి అందే నిలుపవలనని అతడు రాబో శ్లోకంలో కోరి ఉన్నాడు. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ముఖ్యంగా ఇక్కడ మనకి ఈ యోగి అంటే మనస్సంతా కూడా భగవంతుని యందు కేంద్రీకరించబడినటువంటి యోగి నవవిధ భక్తి మార్గాలలో చెప్తూ ఉన్నట్లుగా శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యము, సఖ్యము, ఆత్మ నివేదనము, వీటిలో అన్నింటినీ కానీ ఏ ఒక్కదానిలో కానీ అతడు పరిపూర్ణంగా నిమగ్నమై ఉన్నట్లయితే అతడు మరి ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి మరి దీని నుండి బయటపడి ఎటువంటి భౌతికమైనటువంటి భావనలు లేనటువంటి నిత్యము ఎటువంటి మరి ఈ త్రిగుణమయమైనటువంటి సంబంధం లేనటువంటి ఆ నిత్యలోకంలో అయినటువంటి ఒకదాని యందు చేరుతారు అనేటువంటి విషయాన్ని ఇక్కడ చాలా స్పష్టంగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. మరి ఆ విధంగా ఇక్కడ భీష్ముడు అటువంటి భక్తి యోగమును వనర్చినటువంటి కారణంగానే మరణ సమయంలో స్వయంగా కృష్ణ భగవానుల వారే ప్రత్యక్షంగా ఆయనే మరి ఎదుటుగా ఉండి ఆయనే దర్శించుకోగలిగాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఇంకా కొనసాగింపుగా మనకి 24వ శ్లోకంలో చెప్తూ ఉన్నట్టు సదేవ దేవో భగవాన్ ప్రతీక్షతాం కలేవరం యావదిదం హినోమ్యహం ప్రసన్నహాసారుణలోచన ఉల్లసః ముకాంబుజో జ్ఞానపత చతుర్భుజః. సో సహా ఇక్కడ దేవదేవ, సో అంటే సహా అతడు అంటే ఎవరైతే ఇక్కడ ఆ భీష్మదేవుల వారి యొక్క ఎదురుగా ఉన్నటువంటి వాడు ఆ దేవదేవో భగవాన్ పూర్ణ పురుషోత్తముడైనటువంటి ఆ దేవదేవుడు దేవతలకు సర్వదేవతలకు ప్రభువైనటువంటి ద సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్, పూర్ణ పురుషోత్తముడైనటువంటి ఆ కృష్ణ భగవానుల గురించి ఇక్కడ ఆయనను అంటే ఎదురుగా సాధారణంగా మరి ఇప్పుడు మన యొక్క దృష్టిని బట్టి మనం అందుకే భగవంతుడిని మనకి ఉపనిషత్తుల్లో చెప్పబడుతుంది. భగవంతుడిని మనం దగ్గరగా ఉన్నాము అనుకుంటే మనకు ఎంతో దగ్గరగా ఉంటాడు, లేదు అంటే ఎంతో దూరంగా ఉండేటువంటి వాడు, సూక్ష్మంగా ఉండేటువంటి వాడు, అత్యధికంగా ఆది అంతాలు లేకుండా వ్యాపించేటువంటి వాడుగాను చూడగలిగేటువంటిది. సో కనుకనే ఇక్కడ మరి ఆ భగవంతుడి సాధ్యమైనటువంటి ఆ ఆదినారాయణుడు ఎలా తన ఎదురుగా మరి ఉన్నటువంటి ఆ కృష్ణుని ఏ విధంగా తాను దర్శించుకుంటున్నాడో ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. సో ఎందుకంటే భీష్మదేవుడు ఆ శ్రీకృష్ణుడు ఆదినారాయణుడు అనేటువంటి విషయము సంపూర్ణంగా ఎరిగి ఉన్నటువంటి కారణంగా, ఎటువంటి సందేహాలు లేనటువంటి కారణంగా అందుకే చెప్తున్నాడు ఇక్కడ చతుర్భుజములను దాల్చిన వాడు, ఉదయించు సూర్యుని వంటి ఎర్రని నేత్రములతో శోభిల్లు
ముఖ పద్మమున చిరునవ్వును కలిగిన వాడును అగు నా ప్రభువు నేను ఈ భౌతిక దేహమును పరిత్యజించు క్షణం ఎంతని వేచియుండుగాక. సో అంటే ఆయనకు మరణ సమయం ఆసన్నమైనది. ఇంకా తను అంటే ఇంకా ఉత్తరాయణ కాలం రాకుండా ఉన్నటువంటి అప్పటి వరకు అంటే ఇప్పుడు ఉన్నాడు ఈ సమయంలో ఎలాగూ నాకు మరణం ఆసన్నమైనటువంటి ఈ దేహాన్ని వదిలేటువంటి సమయమే, కానీ అప్పటి వరకు కూడా ఇంకా ఉండుగాక అంటూ కోరుకుంటున్నాడు. అంటే భక్తుడు ఏది కోరుకుంటే అది ఆ భగవంతుడు తీర్చేటువంటిది. సో కనుక ఇక్కడ ఇంత వినయంతో నమ్రతతో అడుగుతూ ఉన్నాడో భక్తుడు చూడండి. ఇక్కడ చతుర్భుజములను దాల్చిన వాడును ఉదయించు సూర్యుని వంటి ఎర్రని నేత్రములతో శోభిల్లు ముఖ పద్మమున చిరునవ్వును కలిగిన వాడును అగు నా ప్రభువు నేను ఈ భౌతిక దేహమును పరిత్యజించు క్షణమున దయచేసి, ఇక్కడ చూడండి, దయచేసి నా చెంతనే వేచియుండుగాక అంటూ ఆయన కోరుకుంటూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ముఖ్యంగా మనకి ఈ 24వ శ్లోకంలో ఆ భగవంతుని యొక్క ప్రత్యక్ష దర్శనం ప్రతిక్షతం అంటూ చెప్పబడుతూ ఉన్నటువంటి ఈ అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన వేయి కృష్ణ భీష్మదేవుడు ప్రత్యక్షంగా తాను దర్శిస్తూ ఉన్నటువంటి కృష్ణుడితో ఇక్కడ ఒక రకంగా చెప్పాలంటే ప్రతి క్షణం నా కోసం వేచి ఉండాలి అంటే అది ఒక స్నేహితుడితో మాట్లాడే విధంగా మాట్లాడుతూ ఉన్నటువంటిది. ఎందుకంటే భీష్ముడు చేసినటువంటి భక్తి సాధారణమైనటువంటి భక్తి కాదు. మరి ఆ ప్రేమ భక్తిలోనే వారు ఆ భగవంతుణ్ణి స్నేహితుడుగాను ప్రియుడుగాను చెప్పుకోగలిగేటువంటిది. సో అందుకే ఇక్కడ యావది ఇదం హినామి అహం అంటూ చెప్తూ అంటే ఈ శరీరాన్ని విడిచే ప్రభుజీ వాయిస్ రావట్లేదు ప్రభుజీ. లీవ్ అయినట్టుంది. ప్రభుజీ లీవ్ అయినట్లున్నారు మాతాజీ, నెట్వర్క్ ఇష్యూ ఉన్నట్లుంది. నెట్వర్క్ ఇష్యూ అనుకుంటా మాతాజీ, 1 minute జాయిన్ అవ్వదు. హరే కృష్ణ. రామకృష్ణ ప్రభు. ఎస్ ప్రభుజీ, ఇప్పుడు వినపడుతుంది ప్రభుజీ వాయిస్. ఎక్కడి వరకు వినిపించింది మాతాజీ? హరే కృష్ణ.
దాదాపు ఎస్ ప్రభు మీకు హోస్ట్ ఇచ్చాను. నాకు కూడా నెట్వర్క్ ఇష్యూ. అదే ఎందుకు? హరే కృష్ణ. 1 minute. హరే కృష్ణ ప్రభు, వినిపిస్తుంది కదా? ఇప్పుడు వినిపిస్తుంది ప్రభు. ప్రభుజీ కొంచెం 1 minute ఎక్కడి వరకు అర్థమైంది? ఎక్కడి వరకు మాట్లాడు? 1 minute నారాయణ ఎర్రకండ్లు అని అక్కడ వరకు అక్కడ నుంచి కూడా ఎక్స్ప్లెయిన్ చేస్తూ వెళ్తున్నారు ప్రభుజీ. నారాయణ ఎర్రకండ్ల నుంచి ఎక్స్ప్లెయిన్ చేస్తూ వెళ్తున్నారు అక్కడ. హరే కృష్ణ. భీష్మదేవుడు నారాయణి కళ్ళు ఎర్రగా ఉంటాయి అని ఎక్స్ప్లెయిన్ చేస్తున్నారు. అయితే అక్కడి నుంచి మీరు కంటిన్యూ అవుతున్నారు ప్రభుజీ. మన వాయిస్ వినపడుతున్నట్లేదు ప్రభుజీకి. హరే కృష్ణ. ఎస్ మాతాజీ. హరే కృష్ణ ప్రభు. ప్రభుజీ మా వాయిస్ మీకు వినపట్లేదు ప్రభుజీ. ఒకసారి లీవ్ అయ్యి మళ్ళీ జాయిన్ అయ్యి చూడండి ప్రభుజీ. ఓకే, జాయిన్ అయ్యి. 1 minute ప్రభు. ఒక్కటే. ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. వస్తుంది ప్రభుజీ వాయిస్. హరే కృష్ణ. ఇప్పుడు ఓకే ప్రభుజీ. ఓకే ప్రభు. సో ఆ శ్లోకం ఎక్స్ప్లెనేషన్ కదా ప్రభు ఉన్నది, అక్కడే ఉంది. ఎస్ ప్రభుజీ, అదే ఇప్పుడే జస్ట్ పోయింది. 1 minute ముందే పోయింది ప్రభుజీ. భగవాన్ యొక్క నేత్రాల గురించి వర్ణిస్తూ ఉండగా కట్టుగా అయిపోయి ఆగిపోయింది. ఓకే మాత. హరే కృష్ణ ప్రభుజీ. ఇంకొకరు కోహోస్ట్ ఇవ్వండి ప్రభుజీ ఎవరికైనా. చేస్తాను ప్రభు. అదే నేను కూడా ఇంకొకటి డివైస్ నుంచి జాయిన్ అయ్యాను. ఎస్ ప్రభుజీ, ఆ డివైస్ కోహోస్ట్ ఇవ్వండి. ఓకే ప్రభుజీ. ప్రభుజీ 2 డివైస్లో అదే అందుకని ఓకే, ఎందుకని మళ్ళీ ప్రాబ్లం వస్తుంది. హరే కృష్ణ మోహన. హరే కృష్ణ. సో ఆ భీష్మదేవుల వారు తన ఎదుటిగా నిలిచి ఉన్నటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని మరి ఆయన పరిపూర్ణంగా ఎరిగి ఉన్నటువంటి కారణంగా, అంటే పూర్ణ పురుషోత్తముడు అటువంటి కారణంగా ఆయనను తన ఎదురుగా ఉన్నటువంటి కృష్ణుని చతుర్భుజములు దాల్చిన వాడును, ఉదయించు సూర్యుని వంటి ఎర్రని నేత్రములుతో శోభిల్లు ముఖ పద్మములలో ఆ చిరునవ్వును కలిగిన వాడును అగు నా ప్రభువు, నేను ఈ భౌతిక దేహమును పరిత్యజించు క్షణమున దయచేసి నా చెంతనే యుండుగాక అంటూ ఆయన ఆ భగవంతుని మరి వర్ణన చేస్తూ ఉన్నటువంటి సందర్భం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ భీష్ముడు ఆయన ఎలా ధ్యానిస్తూ ఉన్నాడో తెలుస్తూ ఉంది ఇక్కడ మనకి. ఎందుకంటే ఆ భగవంతుని యొక్క సన్నిధిలో ఆయన శరీరాన్ని విడిచే వరకు ఉండమని అడగడంలో ముఖ్య ఉద్దేశ్యము ఈ భౌతిక జగత్తులో మరణ కాలక్రమంలో వచ్చేటువంటి మరణంతో భయం కాదు అది. ఎందుకంటే భగవంతుని యొక్క సన్నిధిలో ఆ దేహాన్ని త్యజించడం వల్ల కలిగేటువంటి పవిత్ర క్షణం కోసం ఆయన ఎదురు చూస్తూ ఉన్నటువంటిది. సో మరి ఆ భీష్ముడు భగవంతుణ్ణి ధ్యానం ఏ విధంగా చేస్తూ ఉన్నాడు అనేటువంటిది ముఖ్యంగా తెలుస్తూ ఉన్నది. ఇక్కడ ప్రసన్నహాసం, కరుణతో నవ్వును కూడినటువంటి వాడు, అరుణ లోచనాలు అంటే ప్రేమతో నిండినటువంటి కళ్ళు, ఎర్రని ఉదయించేటువంటి సూర్యుని ఆ అరుణ లోచనాలు అనేటువంటి, అలాగే ముఖాంబుజం, కమలం వంటి అందమైనటువంటి ముఖం కలిగినటువంటి వాడు, చతుర్భుజ రూపము అంటున్నాడు, అంటే ఆ విష్ణు స్వరూపము. సో ఆ విధంగా ఆయన ఆ కృష్ణ భగవానుల వారిని ధ్యానంలో, అంటే ఇక్కడ ముఖ్యంగా మనం అర్థం చేసుకునేటువంటిది ధ్యానం అనేటువంటిది ఏదో శూన్యంలోనికి ఏదో నిరాకారవాదులు చెప్తూ ఉన్నట్లుగా చేయవలసినది కాదు. ఒక సాకార రూపంతో భగవంతుడు సాకారుడు,
ఎంతో కరుణతో కూడినటువంటి ప్రసన్నహాసుడు, కరుణతో కూడిన నవ్వును కలిగినటువంటి వాడు, చిరునవ్వుతో ఉండేటువంటి ఆ నవ్వు. సో ప్రసన్నహాసం, చిరుదరహాసంతో ఉండేటువంటి వాడు. అలాగే అరుణ లోచనాలు, అంటే ఎర్రని సూర్యుని ఉదయించేటువంటి సూర్యుడు వంటి ప్రేమతో నిండిన కళ్ళు అవి. అలాగే కమలం వంటి అందమైనటువంటి ముఖము, చతుర్భుజ రూపము, ఆ విష్ణు స్వరూపము. సో మరి ఇక్కడ అంత్యకాల సిద్ధి అంటే ఆయన అడుగుతూ ఉన్నటువంటిది, కృష్ణుడు ఆయన ముందు నిలబడి ఉన్నటువంటిది. మరి ఆ పరిస్థితి సాధారణమైనటువంటి యోగి కాదు, ఆయన ఇక్కడ గొప్ప యోగిగా ఉన్నటువంటి. మరి ఆ మరణం అనేటువంటిది వైష్ణవ విధానంలో చూసినట్లయితే కృష్ణుడి యొక్క సన్నిధికి ప్రవేశము. సో అది ఆయన అడుగుతూ, ఒక రకంగా చెప్పాలంటే మరణ సమయంలో ఆయన నా చెంత ఉండుగాక అని అడుగుతున్నాడే, అందులో ఉన్నటువంటి అంతరార్థం ఏంటంటే, మరి మరణం అంటే ఇక్కడ మనం ఏదైతే భక్తుడు, మరణము అంటే సాధారణంగా ఈ దేహాన్ని వదిలేసి వెళ్ళిపోవడము, ఈ భౌతిక జనన చక్రాల్లో జరిగేది, అది భౌతికంగా జరిగేటువంటి వాళ్ళకి, బద్ధజీవులైనటువంటి వాళ్ళకి, జనన మరణ చక్రాలలో ఉండేటువంటి వాళ్ళకి. బట్ విశుద్ధ భక్తులకు, ముక్త స్థితిలో ఉన్నటువంటి భక్తులకు మరణము కృష్ణుని యొక్క సన్నిధికి ప్రవేశం. అది ఇక్కడ చాలా స్పష్టంగా మనకి చెప్తుంది. వైష్ణవుల విధానంలో కృష్ణుడి యొక్క సన్నిధి ప్రవేశంగా మనం చెప్పుకోవచ్చు. సో అలాగే ఆ కృష్ణ లేదా విష్ణువు సాకార రూపం పైన ధ్యానం. సో మరి ఇంకా భక్తి యొక్క పరాకాష్ట ఏంటంటే, మనకి ఆచార్యులు చెప్తూ ఉంటుంటారు, శ్రీల ప్రభుపాదుల వారు కొన్నిసార్లు ఆలయాలకు కొన్ని వచ్చినప్పుడు అక్కడ ఉన్నటువంటి విషయాలను గురించి ఆలయ ప్రెసిడెంట్లు వాళ్ళు చెప్తూ ఉంటుంటే, అవునా అవునా ఇవన్నీ నాకు తెలుసు, ఎలా మేము చెప్పలేదు ఎవరు మేము అంటే, కృష్ణుడితో నేను మాట్లాడామని చెప్తారు. అంటే అక్కడికి వచ్చేసి ఆ ఆలయాల్లో ఉన్నటువంటి విగ్రహాలతో సాక్షాత్తుగా మాట్లాడగలిగేవారు అని చెప్తుంటారు. అది భక్తి యొక్క పరాకాష్ట. భక్తుడు భగవంతుని, ఆ భక్తి యొక్క పరాకాష్ట స్థితిలో భక్తుడు భగవంతుడితో సంభాషిస్తారు అని చెప్తారు. భయం లేకుండా, ప్రేమతో, ఎటువంటి భయం ఉండదు. సో ఇక్కడ మరి ఆ భీష్ముల వారికి కూడా అదే విషయం. మరి ఎందుకంటే జీవిత అంతంలో భగవంతుని సాక్షాత్కారం పొందడము, ఆయన రూపమును మనసులో నిలిపి శరీరము విడిచేటువంటి స్థితి మనకి భక్తి యొక్క పరమ ఫలితంగా, ఆ భక్తి యోగం యొక్క పరమ ఫలితము, దానినే ఇక్కడ భీష్మదేవుల వారు అనుభవిస్తూ ఉన్నటువంటిది. కృష్ణుని యొక్క రూపము, లీల, కృష్ణుని యొక్క ప్రేమ, ఇవన్నీ కూడా ఆయన అనుభవిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూడవచ్చు ఈ శ్లోకంలో. హరే కృష్ణ. స్క్రీన్ పోయిందా ప్రభు? మాతాజీ కనిపిస్తుందా మీకు? పోయినట్టు ఇప్పుడు పోయింది ప్రభుజీ, ఇప్పుడు దాకా ఉంది. ఓకే ఓకే, ఒక్క నిమిషం మళ్ళీ పెట్టేసి. హరే కృష్ణ. హ్యాండ్ రైజ్ చేసిన వాళ్ళలో